불편하게 하냈지요. 갑자기 민원을 넣는데 하도 코를 굴어가지고. 어째요? 자기는 뭐 코하냐? 근데 아버님 코가 탱크잖아요. 내일부터 해요. 나는 자는 줄 알아? 헬리콥터가 지나가는 줄 알았어. 이씨. 헬리콥터보다 탱크가 더하대. 아유 헬리콥터가 해가지고 가, 이씨. 조금만 어렸으면 씨발 저 끌고 가가지고 주워 팬다. 이씨. 난 자기 때문에 씨발 잠을 못 자가지고 피곤해 죽겠는데 아이고 텔레비는 뭐. 저리 가봐. 나 난 자. 눈이 감긴다.